கண்ணோடு காண்பதெல்லாம் தலைவா கண்களுக்கு சொந்தமில்லை, கண்களுக்கு சொந்தமில்லை. கண்ணோடு மணியானாய் எதனால் கண்ணை விட்டு பிரிவதில்லை, என்னை விட்டு பிரிவதில்லை. திம் தக்கு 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 திம் தக்கு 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 திம் தக்கு ஜும் தக்கு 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 திம் தக்கு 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 திம் தக்கு தக்கு തക്ക തിം തക്ക ജം. ഈ പാട്ട് എല്ലാത്തിനും എല്ലാം ഒരു ഒറ്റ ഒന്നാണെന്ന് പറയുന്ന ഒരു പാട്ടാണ്, എല്ലാം ഒരു യൂണിയൻ ആണെന്ന് പറയുന്ന ഒരു പാട്ടാണ്. ഇരവും പകലും വന്നാലും നാൾ എൻപതൊണ്ട് എന്താ രണ്ട് പേര് തമ്മിൽ സ്നേഹിക്കുകയാണ് ഹൃദയം എന്ന് പറയുന്നത്. രണ്ട് ഹൃദയങ്ങളാണെങ്കിലും സ്നേഹം എന്ന് പറയുന്ന ഒന്നാണ്.